Hi all, welcome back to my channel. Already mana series lo baganga already manam geography and as well as polity anedi start chesukodam jarigindandi. So ippudu video vachi Indian history meeda cheyadam jarugutundi. So first 50 bits aithe ee video lo chuddam. So first question andi from Indian history. So let's begin. So first question andi, which among the following chronological is correct regarding four samvatas? So ee nalugu ichi manaki correct order enti ani adugutunnaru. So manaki ikkada chusukunte manaki गुप्ता टाइम वी मन की नार्मल फस्ट आपशन वेरिफिकेशन चूस्ट सो गुप्ता टाइम दीकेंटे मन की 320 एडी अने मन की गुप्ता पीरियड वस्तु सो जॉर्जियन अने मन की प्रेजेंट रन वेस्टर्न कैलेंडर अंडी सो मन की जॉर्जियन कैलेंडर अने मन की 1582 नार्मल मन टाइमिंग्स 1582 इयर मन की जॉर्जियन कैलेंडर अने एक्सेप्टेड वर्ल्ड वाइड सो मन की जॉर्जियन कैलेंडर अने 1582 अंड इकड़ा हिज्री अने मन की 622 एडी अंडी सो इधी फस्ट हिज्री अने फस्ट अंड सेका वी मन की 78 एडी अवतनी सो मन की क्रोनोलॉजिकल आर्डर मन की इकड़ा फस्ट हिज्री अने रावाली हिज्री फॉलोड बाय गुप्ता फॉलोड बाय सेका फॉलोड बाय जॉर्जियन अने करेक्ट ऑप्शन अवाली इकड़ मन की ఉన్నటువంటి వాటిల్లో మనకి కరెక్ట్ ఆప్షన్ లేదు కాబట్టి సో మనకి ఇక్కడ మీరు మార్క్ చేసుకోండి హిజ్రీ గుప్తా సెకా ఫాలోడ్ బై జార్జియన్ అనేది కరెక్ట్ ఆన్సర్ అవుతుంది సో ఫస్ట్ దానికి ఇక్కడ ఆన్సర్ లేదు సో మీరైతే మార్క్ చేసుకోండి దానికి సో ఇయర్స్ వచ్చి హిజ్రీకి మనకి 622 ఏడీ గుప్తాకి వచ్చి 320 ఏడీ జార్జియన్ వచ్చి 1582 లో మనకి జార్జియన్ క్యాలెండర్ వెస్టర్న్ క్యాలెండర్ మనం ఇప్పుడైతే ఏదైతే యాక్సెప్ట్ చేస్తున్నామో సో ఆ పర్టిక్యులర్ జార్జియన్ క్యాలెండర్ అనేది మనకి 1582 లో వచ్చి రావడం జరిగింది సైన్ చేయడం జరిగింది అండ్ సెకా వచ్చి మనకి కనిష్క టైం కాబట్టి మనకి 78 ఏడి అనేది సో ఇయర్స్ అండి సో అది మార్క్ చేసుకొని బేస్ చేసుకొని దాన్ని బట్టి మనకి క్రోనాలజికల్ ఆర్డర్ అసెండింగ్ ఆర్ డిసెండింగ్ అనేది మనం ఇచ్చిన ఆప్షన్స్ బట్టి ఇక్కడైతే రెండు ఆప్షన్స్ ఇవ్వలేదు కాబట్టి మనకి కరెక్ట్ ఆన్సర్ అయితే లేదు ఇక్కడ సో నెక్స్ట్ క్వశ్చన్ అండి 42nd వన్ ద హోమ్ ఆఫ్ గాజ్రీ మైత్రేయ్ అండ్ కపిల सो मन की मूड़ प्लेस लाइक वीट की होम ए सो मन की मूडिट की मन की मिथिला अने होम अवतुंदी सो मन की आंसर अने फोर मिथिला अवतुंदी सो नेक्स्ट अंडी थर्ड वन विच एरिया ऑफ इंडिया वाज नोन एज अवंतिका इन एंशिएंट टाइम्स अवंतिका अवंतिका अंटे प्रेजेंट टाइम लो मन की उज्जैन अने अवंतिका अंटारंडी सो मन की प्रेजेंट मध्यप्रदेश में उज्जैन उंदी कदा सो अदी दानी अवंतिका अने वाळ्ळु सो अवंतिका अने एक्कड़ा उंदी अडुगुतुन्नारु आ एरिया अने एक्कड़ा अंटे इप्पुडु प्रेजेंट मन की मालवा प्लाट्यू लो उंटुंदी काबट्टी मालवा रीजियन लो मन की आंसर अने मालवा अवुतुंदी सो थर्ड दानिकी आंसर फोर अवुतुंदी सो नेक्स्ट अंडी द सोशल सिस्टम ऑफ द हरप्पन्स वर्स सो मन की हरप्पन्स योक्क सोशल सिस्टम अने अड़ी सो आपशन चूदी फेरली एगलिटेरियन स्लेव लेबर बेस्ड कलर वर्ना बेस्ड अंड कास्ट बेस्ड सो मन की हरप्पन सिविलाइजेशन वाले नमे वाले प्रति सामनमे हेच्चु तग्गुल उंडवु कास्ट लो गानी कलर बेस्ड चेसुकोनी गानी अंड लेबर आस्ति विषय में गानी अनि नमे वालन्नमाट सो ई आपशन्स बट्टी मन की फेरली एगलिटेरियन अंटे मन की वाले नमे वाले मन की एज हेच्चु तग्गुल लेवु ओक पर्सन की ओक पर्सन की अनि नमे वाळ्ळु काबट्टी मन की फोर्थ दानिकी आंसर अवुतुंदी वन फेरली एगलिटेरियन सो नेक्स्ट अंडी फिफ्थ वन विच ऑफ द फॉलोइंग वेदास प्रोवाइड्स इनफॉर्मेशन अबाउट द सिविलाइजेशन ऑफ द अर्ली वैदिक एज सो मन की अर्ली वैदिक एज गुरिंची मन की प्रोवाइड चेसेटुवंटी वेदम एंटी अनि अडुगुतुन्नारु सो मन की इनफॉर्मेशन अंता मन की ऋग्वेदालो उंटुंदी काबट्टी मन की आंसर अनेदी वन ऋग्वेद अवुतुंदी सो नेक्स्ट अंडी द यूनिवर्सिटी विच बिकेम फेमस इन द पोस्ट गुप्ता एरा सो मन की गुप्ता एरा पोस्ट गुप्ता एरा तर्वात मन की फेमस अयिनटुवंटी इंस्टिट्यूट एंटी अनि अडुगुतुन्नारु मन की नलंदा यूनिवर्सिटी कदंडी सो मन की 6th दानिकी आंसर अवुतुंदी नलंदा सो नेक्स्ट अंडी बानभट्ट वाज द कोर्ट पोएट ऑफ विच एंपरर सो मन की बानभट्ट अने पोएट मन की ए पर्टिक्युलर एंपरर टाइम लो उन्नाडु अंटे मन की हर्षवर्धन टाइम लो मन की बानभट्ट अने पोएट उंडडम जरिगिंदी हर्षचरितम राशाडु कदंडी बानभट्ट सो आयन मन की हर्षवर्धन पीरियड लो उन्नाडु काबट्टी मन की 7th दानिकी आंसर अवुतुंदी 3 हर्षवर्धन सो नेक्स्ट अंडी द फस्ट इंडियन रूलर हू एस्टाब्लिश्ड द सुप्रीमेसी ऑफ इंडियन नेवी इन द अरेबियन सी सो अरेबियन सी लो सुप्रीमेसी पोंदिनटुवंटि పొందినటువంటి కింగ్ ఎవరు అడుగుతున్నారు సో మనకి ఆప్షన్స్ చూస్తే మనకి రాజరాజ 1 కింగ్ అనే కింగ్ మనకి సుప్రీమసీని ఎస్టాబ్లిష్ చేయడం జరిగిందన్నమాట ఎస్టాబ్లిష్ చేయడం అయితే రాజరాజ 1 దాన్ని ఎక్కువగా ఇంప్లిమెంట్ లైక్ దాన్ని పునరుద్ధరించింది మనకి రాజేంద్ర 1 అనేది కింగ్ అవుతారు సో నెక్స్ట్ దీనికి ఎస్టాబ్లిష్ అడుగుతున్నారు కాబట్టి మనకి రాజరాజ 1 అనేది కరెక్ట్ ఆన్సర్ అవుతుంది సో నెక్స్ట్ అండి 9th విచ్ స్టేట్మెంట్ ఆఫ్ ది హరప్పన్ సివిలైజేషన్ ఇస్ కరెక్ట్ సో మనకి హరప్పన్ గురించి ఏ స్టేట్మెంట్ కరెక్ట్ అడుగుతున్నారు ఆప్షన్ చూద్దాం
హార్స్ సాక్రిఫైస్ వాస్ నాన్ టు దెమ్ ఎస్ దే నో ద హార్స్ సాక్రిఫైస్ సారీ వాళ్ళకి హార్స్ సాక్రిఫైస్ అనేది తెలియదండి సో కరెక్ట్ అని అడుగుతున్నారు సో మనకి హార్స్ సాక్రిఫైస్ అనేది వాళ్ళకి తెలియదు కౌ వాస్ సీక్రెట్ టు దెమ్ సో కౌ కూడా వాళ్ళకి సీక్రెట్ కాదు ఆ పశుపతి వాస్ వెనరేటెడ్ బై దెమ్ వెనరేటెడ్ కాదు సో నెక్స్ట్ చూస్తే ఇక్కడ కల్చర్ వాస్ నాట్ జనరల్లీ స్టాటిక్ సో జనరలీ నాట్ జనరలీ స్టాటిక్ అంటే ఒక స్టాటిక్గా అయితే వాళ్ళ కల్చర్ లేదండి సో మనకి మనకి వాళ్ళకి మనకి పాట్స్ దొరికాయి కదండి సో హరప్పన్ ఆ పర్టికులర్ ఇండస్ వ్యాలీ సివిలైజేషన్లో దొరికిన పాట్ చూస్తే మనకి ఒక్కొక్క స్టేజ్లో ఒక్కొక్క డిఫరెంట్ టైప్స్ ఆఫ్ పాట్స్ అంటే వాళ్ళ కల్చర్ అనేది మారుతూ వచ్చిందనమాట సో స్టాటిక్గా లేదు సో అది ఇక్కడ మెన్షన్ చేశారు సో కల్చర్ వాస్ నాట్ జనరలికల్లీ స్టాటిక్ అన్నారు సో మనకి ఫోర్ ఆప్షన్ అనేది కరెక్ట్ అవుతుంది సో వాళ్ళకి హార్స్ సాక్రిఫైస్ గురించి తెలియదు అండ్ వాళ్ళు కౌ కూడా వాళ్ళకి సాక్రెడ్ అనిమల్ కాదనమాట మనకి ఆర్యన్స్ నుంచే కదండి మనకి కౌ అవన్నీ వచ్చినాయి మనకి సో మనకి వాళ్ళకి కౌ అనేది తెలియదు సో సేక్రెడ్ టు దెమ్ అనేది కరెక్ట్ అవ్వదు సో పశుపతి వాస్ వెనరేటెడ్ బై దెమ్ అనేది కూడా కరెక్ట్ కాదనమాట సో మనకి కల్చర్ వాస్ నాట్ జనరలీ స్టాటిక్ అనేది కరెక్ట్ ఆప్షన్ అవుతుంది సో నెక్స్ట్ క్వశ్చన్ అండి ద ఫస్ట్ త్రితంకర ఆఫ్ ది జైన్స్ సో మనకి త్రితంకరాస్లో ఫస్ట్ త్రితంకర ఎవరు అడుగుతున్నారు సో మనకి రిషభ అనే త్రితంకర ఫస్ట్ త్రితంకర అవుతారు జైనిజంలో సో మనకి టెన్త్ దానికి ఆన్సర్ అవుతుంది ఫోర్ రిషభ సో నెక్స్ట్ అండి ద గ్రేటెస్ట్ సిల్క్ రూట్ టు ద ఇండియన్స్ వాస్ ఓపెన్డ్ బై సో మనకి సిల్క్ రూట్ అనే ఓపెన్ చేసినటువంటి గ్రేటెస్ట్ ఎవరు ఎవరు ఓపెన్ చేశారు అంటే మనకి కనిష్క ఓపెన్ చేయడం జరిగింది సో మనకి ఆన్సర్ అనేది 11th దానికి 1 అవుతుంది కనిష్క సో నెక్స్ట్ అండి 12th ద రూలర్స్ ఆఫ్ విచ్ డైనసీ స్టార్టెడ్ ద ప్రాక్టీస్ ఆఫ్ గ్రాంటింగ్ ట్యాక్స్ ఫ్రీ విలేజెస్ టు బ్రాహ్మన్స్ అండ్ బుద్ధిస్ట్ మాంగ్స్ సో మనకి విలేజెస్ ట్యాక్స్ ఫ్రీ విలేజెస్ని బ్రాహ్మిన్స్కి అండ్ బుద్ధిస్ట్ మాంగ్స్కి ఎవరు ఏ డైనసిటీ వాళ్ళు ఇవ్వడం గ్రాంట్ చేయడం అనేది ఎవరు ఏ డైనసిటీలో స్టార్ట్ అయింది అని అడుగుతున్నారు సో అలా స్టార్ట్ చేసినటువంటి డైనసిటీ వచ్చి మనకి శాతవాహన స్టార్ట్ చేశారండి సో ఈ ట్రాక్స్ ఫ్రీ విలేజెస్ టు బ్రాహ్మిన్స్ కానీ బుద్ధిస్ట్ మాంగ్స్ కానీ ఇవ్వడం స్టార్ట్ చేసిన డైనసిటీ వచ్చి మనకి శాతవాహనాస్ అండి సో మనకి 12th దానికి ఆన్సర్ అవుతుంది 1 శాతవాహనాస్ సో నెక్స్ట్ అండి 13 ద మోస్ట్ ఇంపార్టెంట్ టెక్స్ట్ ఆఫ్ వేదిక్ మ్యాథమెటిక్స్ సో మనకి వేదిక్ మ్యాథమెటిక్స్ రిలేటెడ్ అయినటువంటి టెక్స్ట్ ఏంటి అని అడుగుతున్నారు సుల్భ సూత్రాస్ అండి సుల్భ సూత్రాస్ ఆర్ సుల్భ సూత్రాస్ అన్న ఒకటే సుల్భ ఎస్యుఎల్ బిహెచ్ఏ సుల్భ సూత్రాస్ ఆర్ ఎస్యుఎల్ విఏ సుల్భ సూత్రాస్ అన్న ఒకటే సో ఇంపార్టెంట్ వేదిక్ మ్యాథమెటిక్స్ టెక్స్ట్ వచ్చి మనకి ఆ సుల్భ సూత్రాస్ అనేది కరెక్ట్ ఆన్సర్ అవుతుంది సో నెక్స్ట్ అండి 14 యవనిక ఆర్ కట్టెయిన్ వాస్ ఇంట్రడ్యూస్డ్ ఇన్ ఇండియన్ థియేటర్ బై విచ్ ఆఫ్ ది ఫాలోయింగ్ సో ఇక్కడ యవనిక అనేది లైక్ మామూలుగా మనకి థియేటర్స్లో కర్టన్ చూస్ చేస్తారు కదా పెద్ద కర్టన్స్ వాటిని యవనిక అంటారండి సో ఈ పర్టికులర్ వర్డ్ అనేది ఎవరు ఇంట్రడ్యూస్ చేశారు అంటే యాక్చువల్గా ఈ పర్టికులర్ కర్టన్ అనే వర్డ్ యాక్చువల్గా గ్రీక్ యాక్చువల్గా ఇది ఇంట్రడ్యూస్ అయ్యింది ఆ వర్డ్ అనేది మనం గ్రీక్ నుంచి అయితే తీసుకోవడం జరిగింది ఇది ఒక సాంస్క్రిట్ వర్డ్ సో గ్రీక్ నుంచి అయితే తీసుకోవడం జరిగింది కానీ గ్రీక్లో మనకి యవనిక అంటే ఒక లేడీని రిప్రజెంట్ చేస్తారు అంతేగాని కట్టన్ అనే మీనింగ్లో రాదనమాట కానీ ఆ వర్డ్ అనేది మనకి గ్రీక్ నుంచి వచ్చింది కాబట్టి ఇక్కడ ఉన్న ఆప్షన్స్లో మనకి ఆన్సర్ అనేది గ్రీక్స్ అవుతుంది సో 14th ఆన్సర్ అనేది 3 గ్రీక్స్ అవుతుంది సో నెక్స్ట్ క్వశ్చన్ అండి 15 హూ స్టార్టెడ్ ద సెకా ఎరా విచ్ ఈస్ స్టిల్ యూజ్డ్ బై ది గవర్నమెంట్ ఆఫ్ ఇండియా సో మనకి సెకా ఎరా ఎవరు స్టార్ట్ చేశారు ఇప్పటికీ మనం యూజ్ చేస్తున్నాం కదా ఆ సెకా ఎరా అనేది మనకి ఆల్రెడీ ఉంది కాబట్టి సో ఆ సెకా ఎరాని స్టార్ట్ చేసింది ఎవరు అంటే మనకి కనిష్క 78 ఏడీలో మనకి కనిష్క రూల్ అనేది ఉంది సో మనకి కనిష్క మనకి ఈ పర్టికులర్ సెకా ఎరా అనేది స్టార్ట్ చేయడం జరిగింది సో 15th ఆన్సర్ 1 అవుతుంది కనిష్క సో నెక్స్ట్ క్వశ్చన్ అండి హూ ఇన్స్పైర్డ్ ద పెయింటింగ్ వాట్ ఇన్స్పైర్డ్ ద పెయింటింగ్స్ ఆఫ్ అజంతా సో మనకి అజంతాలో పెయింటింగ్స్ చూస్తే మనకి ఏంటి ఏం తెలుస్తుంది మెయిన్గా అంటే మనకి ఆ బుద్ధ యొక్క బుద్ధుడి గురించి యొక్క వాటి గురించి తెలుస్తుంది కాబట్టి ఆ కంపాషనేట్ బుద్ధ వాటి గురించి చెప్తుంది కాబట్టి ద పెయింటింగ్స్లో మనకి ఎక్కువ బుద్ధిస్ట్ ఫిగర్స్ అవి ఉంటాయి కాబట్టి మనకి ఫస్ట్ ఆన్సర్ అనేది కరెక్ట్ అవుతుంది సో నెక్స్ట్ అండి 17 హూ అమంగ్ ది ఫాలోయింగ్ వాజ్ ది ఫస్ట్ టు ఇన్వేడ్ ఇండియా సో ఇండియాని ఇన్వేడ్ చేసినప్పుడు ఇన్వేడ్ చేసిన ఫస్ట్ పర్సన్ ఎవరు అడుగుతున్నారు సో మనకి డేరియస్ 1 ఫస్ట్ పర్సన్ అండి మన ఇండియాని ఇన్వేడ్ చేసినటువంటి పర్సన్ సో మనకి 17th ఆన్సర్ అవుతుంది 3 డేరియస్ 1 సో నెక్స్ట్ అండి 18 విచ్ అమంగ్ ది ఫాలోయింగ్ ఇస్ ద ఓల్డెస్ట్ డైనెస్టీ మనకి ఈ పర్టికులర్ ఆప్షన్స్లో ఓల్డెస్ట్ డైనెస్టీ ఏది అడుగుతున్నారు సో మనకి మౌర్య అనేది డిఫాల్ట్గా అందరికీ తెలిసే ఉంటుంది మౌర్య డైనెస్టీ అనేది ఓల్డెస్ట్ డైనెస్టీ అవుతుంది ఈ పర్టికులర్ ఆప్షన్స్లో సో నెక్స్ట్ అండి 19 విత్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ ద క్లాసిక్ జీవక చింతామణి జీవక చింతామణి ఇన్ తమిళ్ అసోసియేటెడ్ సో మనకి జీవక చింతామణి అనేది మనకి శిల్పాధికారం ఇలాంటి బుక్స్తో ఇంపార్టెంట్ అయిన అలాంటి బుక్స్ ఇంపార్టెంట్ అయినటువంటి బుక్ అండి ఇది కూడా సో ఇది దేని గురించి చెప్తుంది అంటే మనకి జైనిజం గురించి ఈ పర్టికులర్ బుక్ అనేది ఉంటుంది కాబట్టి మనకి జైనిజం అనేది కరెక్ట్ ఆన్సర్ అవుతుంది 19th సో నెక్స్ట్ అండి 20
వే డిడ్ ద లార్డ్ బుద్ధా బ్రీత్ హిస్ లాస్ట్. సో బుద్ధా మనకి బ్రీత్ లాస్ట్ బ్రీత్ అనేది ఎక్కడ ఏ ప్లేస్లో జరిగింది, లాస్ట్ బ్రీత్ ఎప్పుడు తీసుకున్నారు, ఏ ప్లేస్లో తీసుకున్నారు అంటే, సో మనకి కుషినగర్లో ఆయన చనిపోవడం జరిగింది కాబట్టి సో లాస్ట్ బ్రీత్ అనేది కూడా కుషినగరే అవుతుంది. లైక్ మష్రూమ్స్ విత్ పార్క్ కలిపి తినడం వల్ల ఆయన చనిపోవడం జరిగింది కదండి. సో ఆయన స్వర్గస్థులు అయ్యారు. సో అట్లా అప్పుడు మనకి ఆ కుషినగర్ ప్లేస్లో అది జరిగింది కాబట్టి మనకి ఆ లాస్ట్ బ్రీత్ ఎప్పుడు జరిగింది అంటే మనకి కుషినగర్ ప్లేసే కరెక్ట్ అవుతుంది. సో 20th కి ఆన్సర్ అవుతుంది 4 కుషినగర్. సో నెక్స్ట్ అండి 21, హూ వేర్ ది ఫస్ట్ కింగ్స్ టు ఇష్యూ గోల్డ్ కాయిన్స్ ఇన్ ఇండియా. సో మనకి ఎవరు గోల్డ్ కాయిన్స్ మనకి మొత్తం కంపేర్ చేసుకోవాలండి, ఎవరు ఇంట్రొడ్యూస్ చేశారని చెప్పి మన ఇండియన్ సిస్టమ్ ఒకటి పెట్టుకోకూడదు. సో గోల్డ్ కాయిన్స్ యూజ్ చేసినటువంటి ఫస్ట్ కింగ్స్ ఎవరు అంటే మనకి ఇండో గ్రీక్స్ ఫస్ట్ కింగ్స్ అవుతారు. సో మనకి 21st కి ఆన్సర్ అవుతుంది ఇండో గ్రీక్స్. సో ఫస్ట్ కింగ్స్ హూ ఇష్యూడ్ గోల్డ్ కాయిన్స్, ఎవరు ఫస్ట్ అంటే ఇండో గ్రీక్స్ అనే వాళ్ళు మనకి ఇది ఇష్యూ చేయడం జరిగింది అనమాట. సో నెక్స్ట్ 21కి ఆన్సర్ అనేది 2 అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ అండి. సో నెక్స్ట్ క్వశ్చన్ చూస్తే మనకి 22, వేర్ ఈజ్ ద బృహదేశ్వర టెంపుల్ సిచ్యువేటెడ్. మనకి బృహదేశ్వర టెంపుల్ అనేది మనకి ఇది ఫేమస్ టెంపుల్ కదండి, మనకి తమిళనాడులో ఈ బృహదేశ్వర టెంపుల్ అనేది ఉంటుంది కాబట్టి. సో మనకి ఈ బృహదేశ్వర టెంపుల్ అనేది మనకి తంజావూరులో ఉంటుంది కాబట్టి మనకి ఆన్సర్ అనేది 4 తంజావూరు అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ అండి 23, ఇన్ తమిళ్ లిటరేచర్ ద గ్లోరియస్ బుక్స్ శిల్పాధికారం అండ్ మనీ మేకలై. సో ఆల్రెడీ చెప్పాను కదండి శిల్పాధికారం మనకి జీవిక పర్టికులర్ బుక్ అండ్ మనీ మేకలై ఇవన్నీ ఫేమస్ బుక్స్ అని తమిళ్ లిటరేచర్లో మనకి ఆర్ట్ అండ్ కల్చర్లో కూడా మనకి చాలా ఇంపార్టెంట్ కాన్సెప్ట్ ఇది. సో మనకి ఈ పర్టికులర్ శిల్పాధికారం ఈ మనీ మేకలై అనేది దేనికి రిలేటెడ్ అయిన బుక్స్ అంటే మనకి బుద్ధిజం అనేది కరెక్ట్ ఆన్సర్ అవుతుందండి. సో మనకి బుద్ధిజం అనేది కరెక్ట్ ఆన్సర్ అవుతుంది దీనికి. సో నెక్స్ట్ అండి 24, హూ ఎస్టాబ్లిష్డ్ మహాబలిపురం. సో మహాబలిపురం ఎవరు ఎస్టాబ్లిష్ చేశారు అంటే మనకి ఆ పర్టికులర్ రూలర్ వచ్చి మనకి ఆ పల్లవాస్ మహాబలిపురంని ఎస్టాబ్లిష్ చేశారు కాబట్టి మనకి ఆన్సర్ అనేది పల్లవాస్ అవుతుంది. సో నెక్స్ట్ అండి 25, ది సెకా ఎరా కమెన్సింగ్ ఫ్రమ్ 78 వాస్ ఫౌండెడ్ బై. సో మనకి సెకా ఎరా ఆల్రెడీ చెప్పాను కదండి ఇందాక ప్రీవియస్ బిట్స్లో వచ్చింది మనకి కనిష్క మనకి సెకా ఎరా అనేది లైక్ తీసుకురావడం జరిగింది అనమాట. సో నెక్స్ట్ అండి. సో నెక్స్ట్ వన్, గాంధారా స్కూల్ ఆఫ్ ఆర్ట్ కేమ్ ఇన్ టు ఎగ్జిస్టెన్స్ ఇన్. సో మనకి గాంధారా స్కూల్ ఆఫ్ ఆర్ట్ అనేది మనకి మెయిన్గా బుద్ధిస్ట్ యొక్క వాటి లైక్ ఆ బుద్ధిస్ట్ యొక్క విగ్రహాలు తయారు చేయడం గురించి కదండి మెయిన్గా. ఈ గాంధార ఆర్ట్ అనేది మనకి మహాయాన సెక్ట్ తర్వాత అప్పటి నుంచి మనకి మహాయాన సెక్ట్ నుంచి మనకి ఈ గాంధార ఆర్ట్ అనేది రావడం జరిగింది. సో మహాయాన సెక్ట్ అంటే బుద్ధిస్ట్ని ఒక బొమ్మగా పూజించడం ఆ మహాయాన సెక్ట్ నుంచి వచ్చింది కాబట్టి మనకి గాంధార స్కూల్ ఆఫ్ ఆర్ట్ కూడా మనకి లైక్ మహాయాన సెక్ట్ నుంచి రావడం జరుగుతుంది అనమాట. సో నెక్స్ట్ అండి 27, అవుట్ ఆఫ్ ది ఫాలోయింగ్ రిమైన్స్ ఎక్స్కవేటెడ్ ఇన్ ఇండస్ వ్యాలీ విచ్ వన్ ఇండికేట్స్ ద కమర్షియల్ అండ్ ఎకనామిక్ డెవలప్మెంట్. సో ఎకనామిక్గా అండ్ కమర్షియల్ డెవలప్మెంట్గా తీసుకుంటే మనకి ఏది లైక్ ఆ రెండింటిని ఇండికేట్ చేస్తుంది ఇండస్ వ్యాలీ సివిలైజేషన్లో అంటే మనకి సీల్స్ అనేవి మనకి కమర్షియల్ యాజ్ వెల్ అస్ ఎకనామిక్ డెవలప్మెంట్ అనేది ఇండికేట్ చేయడం జరుగుతుంది. సో నెక్స్ట్ అండి 28, హూ అకార్డింగ్ టు ద బుద్ధిస్ట్ ఈస్ బిలీవ్ టు బి ద నెక్స్ట్ ఇంక్రనేషన్ ఆఫ్ గౌతమ్ బుద్ధ. గౌతమ్ బుద్ధకి ఫ్యూచర్లో మనకి ఫ్యూచర్ మైత్రేయ ఫ్యూచర్ బుద్ధ అని చెప్పి మనకి మైత్రేయ అని అంటారండి. సో మనకి 28కి ఆన్సర్ అవుతుంది 2 మైత్రేయ. సో నెక్స్ట్ అండి 29, హూ అమాంగ్ ద ఫాలోయింగ్ వేర్ కాంటెంపరీస్ ఆఫ్ కనిష్క. సో మనకి కనిష్క టైంలో కాంటెంపరీస్ ఎవరు అడుగుతున్నారు. సో మనకి కనిష్క టైంలో నాగార్జున అశ్వఘోష అండ్ వసుమిత్ర అనే వాళ్ళు కాంటెంపరీగా మనకి ఆ కోర్టులో ఉండేవాళ్ళు. సో మనకి కాంటెంపరీస్ ఆఫ్ కనిష్క అంటే మనకి సెకండ్ ఆన్సర్ అనేది కరెక్ట్ అవుతుంది. నాగార్జున అశ్వఘోష అండ్ వసుమిత్ర. సో ఈ ముగ్గురు మనకి కనిష్క కోర్టులో ఉండేవాళ్ళు అనమాట. సో నెక్స్ట్ అండి 30th, విచ్ రూలర్స్ బిల్డ్ ద ఎల్లోరా టెంపుల్స్. ఎల్లోరా టెంపుల్స్ బిల్డ్ చేసింది ఎవరు అడుగుతున్నారు. సో ఎల్లోరా టెంపుల్స్ని బిల్డ్ చేసింది రాష్ట్రకూతాస్ అండి. మనకి రాష్ట్రకూతాస్ టైంలో మనకి ఎల్లోరా కేవ్స్ అనేవి ఆ టెంపుల్స్ అనేవి బిల్డ్ చేయడం జరిగింది కాబట్టి మనకి 30th కి ఆన్సర్ అవుతుంది 3 రాష్ట్రకూతాస్. సో నెక్స్ట్ అండి 31, హూ అమాంగ్స్ ద ఫాలోయింగ్ ఆల్సో హ్యాడ్ ద నేమ్ దేవనామ ప్రియదశి. సో దేవనామ ప్రియదశి అనే లైక్ నేమ్ అనేది ఎవరికి ఉంది అంటే మనకి ఆల్మోస్ట్ అందరికీ తెలిసే ఉంటుంది మనకి గ్రేటెస్ట్ కింగ్ మౌర్యన్ కింగ్ అశోకుడికి మనకి దేవనామ ప్రియదర్శిని అనే నేమ్స్ అనేవి ఉండడం జరుగుతుంది. సో 31కి ఆన్సర్ అవుతుంది 1 మౌర్యన్ కింగ్ అశోక. సో నెక్స్ట్ అండి 32 తీసుకుంటే ది సబ్జెక్ట్ మ్యాటర్ ఆఫ్ అజంతా పెయింటింగ్స్ పర్టైన్స్ టు. సో మనకి అజంతా పెయింటింగ్స్ అనేవి మెయిన్గా దేనికి అంటే మనకి అజంతా పెయింటింగ్స్లో బుద్ధిజం గురించి ఉంటుంది కాబట్టి మనకి ఆన్సర్ అనేది బుద్ధిజం అవుతుంది.
సో నెక్స్ట్ అండి 33 విచ్ ఆఫ్ ది ఫాలోయింగ్ క్రాఫ్ట్స్ మ్యాన్షిప్స్ వర్ నాట్ ప్రాక్టీస్డ్ బై ద ఆరియన్స్. సో మనకి ఆరియన్స్ తీసుకుంటే వాళ్ళకి పాటరీ తెలుసు అండి. ఆల్రెడీ మనకి ఇండస్ వ్యాలీలోనే పాటరీ అనేది ఉంటుంది. ఆ జ్యువెలరీ కూడా మనకి వాళ్ళకి తెలుసు, కార్పెంటరీ కూడా తెలుసు వాళ్ళకి, కానీ ఐరన్ అనేది వాళ్ళకి తెలియదు కదండి. సో బ్లాక్ స్మిత్ అనేది ఉండడు కాబట్టి సో మనకి ఫోర్త్ ఆప్షన్ అనేది కరెక్ట్ ఆన్సర్ అవుతుంది. ఇస్ నాట్ ప్రాక్టీస్డ్ అంటే బ్లాక్ స్మిత్ అనేది కరెక్ట్ ఆప్షన్ అవుతుంది. సో నెక్స్ట్ అండి 34 మొహమ్మద్ గిన్ కాసిమ్ కాంక్వర్డ్ సింధ్ ఇన్ ద ఇయర్. సో మనకి మొహమ్మద్ బిన్ కాసిమ్ అనే అతను లైక్ కింగ్ అనే అతను ఎప్పుడు సింధ్ని ఆక్యుపై చేశాడు అంటే మనకి 712 AD మనకి మొహమ్మద్ గిన్ కాసిమ్ కాంక్వర్డ్ సింధ్ అనేది కరెక్ట్ ఆప్షన్ అవుతుంది. సో నెక్స్ట్ అండి 35 ద వర్డ్ సత్యమేవ జయతే ఈస్ ఇన్ స్టేట్ ఎంబ్లమ్ ఆఫ్ ఇండియా వర్ టేకెన్ ఫ్రమ్. సో మనకి సత్యమేవ జయతే అనే వర్డ్స్ అనేవి మనకి ఉపనిషత్స్ నుంచి తీసుకోవడం జరిగిందండి. సో మనకి పర్టికులర్ 35కి ఆన్సర్ అవుతుంది 1 ఉపనిషత్స్. సో నెక్స్ట్ అండి ది ఎర్లియస్ట్ సిటీ డిస్కవర్డ్ ఇన్ ఇండియా వాస్. మనకి ఇండియాలో ఫస్ట్ డిస్కవర్డ్ అయిన సిటీ వచ్చి మనకి హరప్ప అండి. సో మనకి హరప్ప అనేది ఫస్ట్ సిటీ అవుతుంది. సో 36కి ఆన్సర్ 1 హరప్ప. సో నెక్స్ట్ అండి 37 ద ఫేమస్ రాక్ కట్ టెంపుల్ ఆఫ్ కైలాస ఈ సెట్. సో మనకి ఈ పర్టికులర్ రాక్ కట్ టెంపుల్ ఆఫ్ కైలాస అనేది మనకి ఎల్లోరాలో ఉంటుంది కాబట్టి మనకి ఆన్సర్ అనేది 4 ఎల్లోరా అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ అండి 38 ఎపిగ్రఫీ మీన్స్. ఎపిగ్రఫీ అంటే మనకి స్టడీ ఆఫ్ ఇన్క్రిప్షన్స్ అండి. సో మనకి స్టడీ ఆఫ్ ఇన్క్రిప్షన్స్ని ఎపిగ్రఫీ అంటారు. సో మనకి 38కి ఆన్సర్ 2 అవుతుంది, స్టడీ ఆఫ్ ఇన్స్క్రిప్షన్స్. సో 39 అండి విచ్ ఆఫ్ ది ఫాలోయింగ్ హ్యాస్ నాట్ బీన్ ఫౌండ్ ఇన్ ద ఎక్స్కవేషన్ ఆఫ్ హరప్పన్ సైట్స్. సో మనకి ఆ హరప్పన్ సైట్స్లో లేనటువంటిది ఏంటి అని అడుగుతున్నారు. సో మనకి ఆప్షన్స్ చూస్తే డ్రైన్స్ అండ్ వెల్స్ అవి మనకి ఉన్నాయి, అండ్ ఫోర్ట్స్ కూడా మనకి కనిపించినాయి, అండ్ రిజర్వాయర్స్ కూడా ఉన్నాయి. వాళ్ళ సిస్టమ్స్లో వాటర్ వాటికి కోసం రిజర్వాయర్స్ అనేవి, చిన్న చిన్న రిజర్వాయర్స్ అనేవి యూజ్ చేసేవాళ్ళు. అండ్ వాళ్ళ టైంలో ఉన్న దొరకనిది ఏంటి అంటే మనకి శిఖరాస్ అంటే గుడి, ఆ టెంపుల్ విత్ శిఖరాస్ అనేవి మనకి ఆ పర్టికులర్ ఎక్స్కవేషన్లో మనకి ఆ తవ్వడాల్లో మనకి కనిపించలేదు కాబట్టి మనకి హ్యాస్ నాట్ బీన్ ఫౌండ్ అన్నారు కాబట్టి మనకి ఫోర్త్ ఆన్సర్ అనేది కరెక్ట్ అవుతుంది. సో నెక్స్ట్ అండి 40 విచ్ అమాంగ్ ది ఫాలోయింగ్ మత్ ఈస్ రిలేటెడ్ టు బుద్ధిజం. బుద్ధిజంకి రిలేటెడ్ అయినటువంటిది ఏంటి అని అడుగుతున్నారు. సో మనకి బుద్ధిస్ట్కి రిలేటెడ్ అయినటువంటిది ఏంటి అంటే మనకి ఇక్కడ ఫాలోయింగ్ ఆప్షన్స్లో చూస్తే దక్మ, చైత్య, కనాగ్ అండ్ అంజేరి అని అడుగుతున్నారు. సో మనకి చైత్యాస్ అనేవి మనకు తెలుసు కదండి, ఆ బుద్ధిస్ట్కి రిలేటెడ్ అయినటువంటిది. సో మనకి ఆన్సర్ అనేది 40కి 2 అనేది కరెక్ట్ ఆన్సర్ అవుతుంది. 41 వేర్ వాజ్ ది వరల్డ్స్ లార్జెస్ట్ మోనోలిథిక్ స్టాచ్యూ ఆఫ్ బుద్ధా హ్యాస్ బీన్ ఇన్స్టాల్డ్. సో మోనోలిథిక్ స్టాచ్యూ ఆఫ్ బుద్ధా ఎక్కడ ఉంది అంటే మనకి బమియన్ అనే ప్లేస్లో మనకి 2 లార్జెస్ట్ బుద్ధాస్ ఉన్నాయి కదండి. 6th century మనకి ఈ పర్టికులర్ బమియన్ అనే ప్లేస్లో బుద్ధాస్ అనేవి వరల్డ్లోనే లార్జెస్ట్ మోనోలిథిక్ స్టాచ్యూస్ అనమాట. సో నెక్స్ట్ అండి 47 ది హరప్పన్ సివిలైజేషన్ వాజ్ డిస్కవర్డ్ ఇన్ ద ఇయర్. సో మనకి జాన్ మార్షల్ గారు మనకి ఎప్పుడు ఈ హరప్పన్ సివిలైజేషన్ని కనుక్కున్నారు అంటే మనకి 1921-22 మధ్యలో మనకి పర్టికులర్ సివిలైజేషన్ని కనుక్కున్నారు కాబట్టి మనకి 42కి ఆన్సర్ అవుతుంది 1922. నెక్స్ట్ అండి 43 దట్ టైటిల్ ఇండియన్ నెపోలియన్ హ్యాస్ బీన్ అటాచ్డ్ టు. సో మనకి ఇండియన్ నెపోలియన్ అని ఇది అందరికీ ఆల్మోస్ట్ అందరికీ తెలిసే ఉంటుంది. బిట్ ఇండియన్ నెపోలియన్ ఎవరిని అంటాం అంటే సముద్రగుప్త అని అంటాం. సో మనకి 43కి ఆన్సర్ 2 సముద్రగుప్త. సో నెక్స్ట్ అండి 44 ద అజీవికాస్ వేరే. సో మనకి అజీవికాస్ అంటే మనకి నాస్తికులు అంటారు కదండి. సో వాళ్ళని అజీవికాస్ అంటారు. వాళ్ళు ఏంటంటే కాంటెంపరీ సెక్ట్, కాంటెంపరీ టు ద బుద్ధ. సో మనకి ఈ పర్టికులర్ ఆప్షన్స్లో మనకి ఆన్సర్ అనేది 1 అవుతుంది. సో నెక్స్ట్ అండి 45 ద ఆర్గానిక్ రిలేషన్షిప్ బిట్వీన్ ద ఏన్షియంట్ కల్చర్ ఆఫ్ ద ఇండస్ వ్యాలీ అండ్ ద హిందూయిజం ఆఫ్ టుడే ఈజ్ పవర్డ్ బై ఈజ్ ప్రూవ్డ్ బై ద వర్షిప్ ఆఫ్. సో మనకి ఆర్గానిక్ రిలేషన్షిప్ మనకి ఏన్షియంట్ కల్చర్కి అండ్ ప్రజెంట్ ఇప్పుడున్న కల్చర్కి ఏంటి కామన్గా ఆ రిలేషన్షిప్ ఏంటి అంటే మనం ఇప్పటికీ అప్పట్లో వాళ్ళు స్టోన్స్, ట్రీస్, అనిమల్స్ని పూజ చేసేవాళ్ళు. అండ్ ఇప్పటికీ కూడా మనం చాలామంది పీపుల్ అనేవాళ్ళు మనం స్టోన్స్ని, ట్రీస్ని, అనిమల్స్ని పూజ చేస్తాం కాబట్టి ఈ ఆర్గానిక్ రిలేషన్షిప్ అనేది సో దీని ద్వారా ఈ వర్షిప్ ఆఫ్ స్టోన్స్, ట్రీస్ అండ్ ఎనిమల్స్ ద్వారా ఉంది కాబట్టి మనకి ఈ పర్టికులర్ ఏన్షియంట్ టైంకి మనకి అనేది ఒక రిలేషన్షిప్ అనేది ఉంది అనేది ప్రూవ్ అయిందనమాట. సో 45కి ఆన్సర్ అవుతుంది 2. సో నెక్స్ట్ అండి 46 హౌ వాస్ బర్మా నాన్ టు ఏన్షియంట్ ఇండియన్స్. ఏన్షియంట్ ఇండియన్స్కి బర్మా, నౌ ప్రజెంట్ మయన్మార్ అంటారు కదా, సో ఆ బర్మాని ఏన్షియంట్ ఇండియన్స్ ఎలా చూసేవాళ్ళు అంటే పర్టికులర్గా ఆ సువర్ణ భూమి లాగా చూసేవాళ్ళు అండి. సువర్ణ భూమి అనేవాళ్ళు అనమాట బర్మాని. సో ఆన్సర్ అనేది 3 సువర్ణ భూమి అవుతుంది. సో నెక్స్ట్ అండి విత్ హుమ్ ఈస్ జునాగఢ్ రాక్ ఇన్స్క్రిప్షన్ అసోసియేటెడ్. సో జునాగఢ్ రాక్ మనకి రుద్రమన్ టైంలో రాక్ మనకి ఇన్స్క్రిప్షన్ కాబట్టి సో జునాగఢ్ రాక్ ఇన్స్క్రిప్షన్ అసోసియేటెడ్ టు రుద్రమన్ అనమాట. సో నెక్స్ట్ అండి 48
నలంద యూనివర్సిటీ వాస్ ఎ గ్రేట్ సెంటర్ ఆఫ్ లెర్నింగ్ ఎస్పెషలీ ఇన్. సో మనకి నలంద యూనివర్సిటీ అనేది సెంటర్ ఆఫ్ లెర్నింగ్, దేని మీద అంటే మనకి బుద్ధిజం గురించి ఇది ఉంటుంది కాబట్టి మనకి ఆన్సర్ అనేది 1 బుద్ధిజం అవుతుంది. సో నెక్స్ట్ అండి 49, ది రథాస్ ఆఫ్ మహాబలిపురం వర్ బిల్ట్ డ్యూరింగ్ ద రీయన్ ఆఫ్, అంటే మనకి ఎవరి టైంలో ఈ రథాస్ మహాబలిపురంలో ఉన్నటువంటి రథాలు అనేవి ఎవరి కాలంలో మనకి బిల్డ్ చేశారు అంటే మనకి పల్లవాస్ టైంలో ఈ రథాస్ అనేవి బిల్డ్ చేయడం జరిగింది కాబట్టి మనకి 49కి ఆన్సర్ అవుతుంది 4 పల్లవాస్. సో నెక్స్ట్ అండి 50, హూ ఈస్ హెయిల్డ్ యాజ్ ద గాడ్ ఆఫ్ మెడిసిన్ బై ద ప్రాక్టీషనర్స్ ఆఫ్ ఆయుర్వేద. సో మనకి ఆయుర్వేద ప్రాక్టీస్ చేసే వాళ్ళు ఎవరిని గాడ్ ఆఫ్ మెడిసిన్గా అనుకుంటారు అంటే ధన్వంతరి అండి. సో ధన్వంతరి ఈస్ హెయిల్డ్ యాజ్ ద గాడ్ ఆఫ్ మెడిసిన్ సో బై ద ప్రాక్టీషనర్స్ ఆఫ్ ప్రజెంట్ ఆయుర్వేద అనమాట. సో దట్స్ ఆల్ అండి, లైక్ ఫస్ట్ 50 బిట్స్ ఫ్రమ్ ఇండియన్ హిస్టరీ అయితే కవర్ చేసుకోవడం జరిగింది. సో నెక్స్ట్ టాపిక్తో మళ్ళీ మీ ముందుకు వస్తాం. టిల్ దెన్ కీప్ వాచింగ్ అండ్ స్టే ట్యూన్ టు అవర్ ఛానల్ అండ్ థ్యాంక్ యూ ఎవ్రీవన్.